오늘 강풍주의보가 발효된 부산 곳곳에서 피해가 잇따랐습니다. 낮 12시 40분쯤 해운대구 중동의 한 사무실에서 강풍에 창문이 떨어져 깨졌고 오후 2시 30분쯤에는 북구 만덕동의 한 노래방 간판이 강풍에 부서지는 등 하루 사이 모두 13건의 신고가 접수됐습니다. 한편 밤사이 기온이 크게 떨어지며 잠시 후 9시를 기해 한파주의보가 발효될 예정이고 내일 아침 최저 기온은 영하 5도로 올겨울 들어 가장 춥겠습니다.